이재명 후보님, 예, 이제 병원비 본인 부담금이 100만 원 이상 되는 분이 몇 명이나 되는지 아십니까? 제가 구체적인 숫자는 잘 모르겠네요. 네, 한 500만 명 되거든요. 그렇군요. 그래서 저는 몇 퍼센트를 지원할 거냐가 아니라 얼마까지 부담하게 할 거냐. 네. 한 사람당 의료비 부담 상한액을 정하는 방식으로 정책의 개념을 바꿔야 된다고 생각하는데 어떻게 생각하세요? 지금도 제가 정확한 금액은 모르는데 이미 상한제가 시행되고 있는데 그 금액을 획기적으로 낮추자 하는 게 아마 심 후보님 의견 같습니다. 네, 그건 아니고요. 그 점에 대해서는 저는 동의합니다. 지금 본인 부담 상한제라고 말씀하신 거는 급여 분야의 네. 본인 상한제고요. 저는 의료비, 병원비 전체 상한제를 말씀드리는 겁니다. 그래서 저는 네. 1,000만 원이 나오든 1억이 나오든 1년에 본인이 부담하는 상한액을 100만 원으로 한정하자. 그래서 100만 원 상한제를 제안을 드립니다. 네, 이거는 좋은 이제 생각이시네요. 유럽 선진국가에서 다 그 무상의료 개념으로 이렇게 하고 있습니다. 이제 우리나라가 아무리 비유를 하더라도 중증 고액 질환자들에게는 아무 소용이 없거든요. 그래서 저는 병원비 100만 원 상한제를 하자 이런 말씀 드리고요. 우리 이 후보님 대표 공약으로 탈모 공약을 기억하는 사람들이 네, 많이 네. 있습니다. 저는 뭐 탈모뿐만 아니라 비만이라든지 또 안경, 여드름, 코골이 이런 부분 다 적용해야 된다고 생각하지만 적어도 대통령 후보라면 개별 질환보다는 병원비 부담에 대한 전체 목표를 제시하는 게 맞다 이렇게 생각하는데 제가 이재명 후보님 공약을 보니까 이런 목표 제시가 없습니다. 이게 1인당 1만 원씩만 더 보험료를 내면 다 해결할 수 있거든요. 간병비까지. 지금 한 가구당 민간 의료보험료로 내는 게 한 달에 32만 원씩 돼요. 네. 그러니까 1인당 1만 원씩만 보험료 내면 민간 보험료도 많이 절약할 수 있습니다. 선진국에서 다 하고 있습니다. 채택하실 용의가 있습니까? 정책 목표에 이르는 데는 뭐 과정은 다양하니까 이런저런 정책들을 종합적으로 평가해서 판단해야 되겠죠.